नै ओ बिमा आङो थांसै अफिसाव ए माथोलै आदैयालाय अफिसावसो थांनो नागिरबाय नामा ए फुंजानि अफिस थांनो नागिरबाय होनब्ला नै आदै आङो समखौनो मोनथाराखैमोन हालौनो लिंहरनाया दाखालि समाव एकदम फामेला मोनहानावबो हालौनानै हैबाय आङो बेखायनो समानो जायासै दिनैहायसो नोंसानियाव सम मोनबाय आङो फन खालामनो होननानैबो फनखौबो खालामनाय जायासै आदै गोबाव मानि जाबाय हालौखांखोना माखौ मोनथाय दिनैहाय फुङावनो फैबायमोन आङो हालौनो होननानै एकदमबारे समखौनो मोनथारासै मा खालामनो दे गाज्रि मोननो नांला आदै हालौखांखोना माखौ फनावबो सोंहरासै आङो डाइरेक्टबो फैनाय जाबाय नोंसानियाव हालौनो होननानै आदैनो फन हरनो होनदोंमोन आङो आदै गैया रावखौबो मोनाखै हाजिराफोरखौनो नागिर हालौनायाथ' हालौवाखै आदै माबा मानसिफोरखौनो लिंबाबो रावखौबो मोना मालायफोरा गायखांसिगोनानो दैफ्राबो दंजोबो जोंफोरनियासो खावसे बोरि जे दैयानो गैया बेखायनो जोंहा बुंबायसो थादोंमोन रामजों आंजों खौरां लानो होननानै आदैखौ ओमफ्राय नोङो दिनै फैबाय दे मोजाङानो जाबाय होमब्लालाय आदै फैबाय हामथारबाय आरो जों नोंखौनो मानो फन खालामनो होननाया खालामासै होननानै खौरांसो लानो नागिरदोंमोन दिनै नोङो हारसिंनो फैखाबाय जोबोद मोजां जाबाय दे आदै रावखौबो मोनाहाय आदै आदै दे होमब्लालाय हालौहैनो हासिगोन नोङो दायो ओंखामबा जाना फैदोंना फैयाखैथाय ओंखामाथ' दंनाया दङ ओंख्रियासो जेबोआनो गैया ओरैनो आलुसो एवलाबायदोंमोन आङो ए आदै ओंखामखौथ' आङो जानानै फैखादों दे दाहाय लांब्लानो जागोन दे फुङावनो जाना फैखादों आङो खामानि मावहैनोब्लाथाय फुङावनो जानानै फैखायो आङो दा हैब्लानो जागोन दे दसे थानानै नङाब्ला सानसुआव जाफैब्लाबो जासिगोन नामा हाब आदै एथबां सानसुआव जाद्रायोबा थानो हागोन दा बेयो नोङो फुङावनो जाबोनाय मानसिया दा हैयाब्ला फ्रिया ओंखामखौ एसे आदैनो एथबां बियो सानसु बार'थासिम थानो हाद्रायनाय नङा ना दे दायो होमब्लालाय फुङाव जाबोखादोंब्ला दा सानसुनिखौ दसे थानानै हैब्लानो जागोन दे फुङावनो जाबोद्रायनायाव दा आदैयाबो हाद्रायनाय नङा खोमा एसे हैब्लानो जाबाय दायो ओंखाम आङो अफिसावसो थांनो ओंखारबायलै आदै अफिसनि खामानि मावाब्लाथ' आंबो हालौनो हागौमोन दे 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 आदै जेबो नङा दे थांबाय थाब्लानो जाबाय होमब्लालाय आंबो खौरां हरालासिनो र' सोंलांनि होननानै फैदोंमोन आरो ना सोंनो होननानै दे होमब्लालाय थांबाय थादो आदै आंबो हालौहैनोसै होमब्लालाय समखौनो मोनथारासै नालाय हालौखौनो माखौ मिथियासै दे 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 होमब्ला आदै आं थांबाय थानोसै नोङो हालौहैदो दायोबो आङो अफिसनिफ्राय थाब फैगोन दे थाब फैनानै आंबो दा दसे दुब्लियाव बेरायनो थांगोन दे होमब्लालाय आदै थांबाय थाब्लानो जाबाय दाहाय आङो दसे थानानै हैगोन दे ओंखामखौ नोङो हालौहैग्रोबानो जाबाय सिन्था खालामनाङा दे जागोन दे नानि फ्रिया आं बुंबाय ना लाबोनो नाङा होननानै जाबोखादोंसो उखैलायाखै होमब्लाय दे दे होमब्लालाय आदै दाहाय जाफैब्लानो जाबाय दे बोथोराबो मासे गरम दसे रेस्ट लानानै दसे हालौबावनोसै र' आङो जोबोद मेंनाय मोनबाय दसे रेस्ट लाथ'नोसै आङो मोसौजों हालौनांगौब्लाथ' जोबोद मेंनाय मोनगौमोन लोगोनि ट्रेक्टरखौ बिना लाबोनायखायसो मोजां जाबाय दे थाबैनो हालांसिगोन हालौनो ए माथो बेलाय आदैसो आदै हाब माथो माब्लाबाबो हालौनो हाजोब्बायानो ए माथो आइथिं गोलावसो लाना फैदों आंलाय सानदोंमोन मोसौजोंसो हालौगोन नामा होननानै दे दे होमब्लालाय ट्रेक्टर लाबोबायबायथ' मोजाङानो जाबाय दे आं सानदोंमोन आदैना नोंखौ मोसौजोंसो हालौगोन होननानै होमब्लाथ' जोबोद मोजाङानो जाबाय आदै जोबोद थाब जाजोब्बाय ना खामानिफ्रा होमब्लाथ' दे ओमफ्राय हासिगोनानो नामा माथो आदै गैलानो माथो दसेनो जोबसिगोनानो मोजां जाबाय दे आदै औ आदै नै माबा ओइ आंनि लोगोनिखौनो बिना लाबोथ'बाय आङो माबा एसे थाब हालौना थांनोसै होननानै नै दंबावो एसे बे एसेखौ हालौनानै जोबसिगोन दे आङो दसे रेस्ट लानो होननासो जिरायदोंमोनलै आदै दसे जिरायनोसो आं इसां थाब फैबाय होमब्ला अफिसाव थांनाया इसिबां थाब जोब्बाय नामा खामानिफ्रालाय अफिसनिफ्रालाय आं फैनायसो नङा सानदोंमोन दानो नोंखौ होमब्लालाय जोबोद थाब मोनफैबाय माथो आदैया
ดีดูสินายนี่ทางบ้านจะกันอะไรเงี้ยอังบุหักสิกันฮัลโหลนี่ปะเดี๋ยวกินอะไรเนี่ยอะไรพูดในนี้ไปนะฮัลโหลทาร์บายังอะไรยังคำคุบโน้ตสาวกันไอ้ใครนั่นพี่อยากลาบุญหัวเสียงฮะปะเดี๋ยวอีทุบังเทมทันฮับไปนึงมาถึงนี่เอการูบาจิเลยไปพุ่งออกนู้นสาวกันไอ้คนที่หุบไปสาวกุมันตานู้นเทสเอาอังบุได้ยูบารุทัศน์สุฮัลโหลนี่ทางบ้านจะกุมันตาฮับอะไรมาในพิธีข้ามคุลีเนื้อมันคำสาบลานันซาทารุมันตายหุ่นละเลียดินะมือสังหิสารังทัดตึหุ่นละเลยในพิธีก็ทาวินิพุ่งจมลานิทาวินิทังได้ดิมันคำมุกชีกันนั่นหนึ่งเบยช้างก็บอกท่านหาได้ทัดไปหุ่นละเนื้อพุ่งเอาเนื้อสาบท่านนัยอาจจะพุ่งพูดออกตรงคำพูดกันนึกว่ารักกูฮะบ้างยังสามพรำบุษบายทักสามพรำบุษอังพุ่งเอาเนื้อใส่ใจข้ามันยังมองดูทางเหยาบีใครเนื้อคู่ฮะบุตรยังเงาดิเออสามพรำบุโอ้ยภาษาใบหะพุ่งพุ่งของนึกสามพรำบุษาลังเงี้ยบีใครเนื้อจานองกูใส่เออพุ่งบัดไทยยังคำนั่งกูใบดีซะหิ้วอังเนื้อสามพรำบุข้ามันยังมองดูซีเออดีมันละเลียดไอ้อังดูเสียเรสลานเงี้ยเออดูเสียฮัลโหลนี่ทางเงี้ยเสียงเออดีดีอะไรยังบลาเลยดีอังทางนี้เสียงบลาเลยมึงเขามึงครีมไม่สั่งให้สู้กับคลั่งเห็นอะไรนี่เสียงเออตายฮัลโหลของเราเนี่ยพี่บรรจับไปหนึ่งเออโอ้มาสิกรมเลยบัตรระเบ้อโรสิจิเลยนะฮัลโหลสินะฮัลโหลนั่นนี่ทางนี้เสียงเออสมมติมึงสั่งสบายใจเทคทุลันนะฟินันนี่ฮัลโหลเนื้อหาสบสิกันนั่งเออมาสิกรมบัตรระเบ้อโอ้สมมติมึงสบายมาแต่ขั้นลำบากเนื้อพี่เพื่อนประเดี๋ยวนี้ฮัลโหลนั่นนี่สารังอับเราแผ่นนี้เลยละฮะไซคลงมาเลยพระหุ่นีกายสุดท้ายเปลี่ยนเนี่ยสังหามาบลากายเนี่ยเหมือนบอกวันที่มาเลยพระหักนี่สุดละพระหันเนี่ยเนี่ยนุ่งรักขึ้นมามาเลยหุ่นีจะเบิดกายสุดท้ายเปลี่ยนเนี่ยป่วยฮะเบิ้งซึ่งฮัลโหลชี้ขึ้นมาเป็นสุดโรไม่กายเนี่ยเนี่ยมาซากันใจแต่ผู้กายเนี่ยเพิ่มเหมือนนะมาเนี่ยเพิ่มเหมือนนะไอ้เอ้ยมาคุชินจะขลังไปทัดเองหนึ่งล่าสุดเนี่ยฮักกันนะอังดูนิสุอาลีกูตันจบเนี่ยฮับไปก็สตอมสตอปลับล่าสุดเนี่ยกายกันดีกายกระทงอะไรมาเลยพระกายน่ะมาอยู่สังหารสิ่งนี้กายลังกันอะไรมาจะหักกูดอกกูกายนี่ดีล่าสุดนี้กายกันนึกสิบเปอร์เซ็นต์ถ้าขลังนั่งอะไรแต่ยังบุเอเซนี่ข้ามันปุ๊กก็มาอุ้งหักเข้าไปนะอังบุเอเซนี่อาลีตันกันอาลีคือกันอะไรเดี๋ยวนี้ให้เนี่ยอาลีคุตันจับนึกว่าหาไปยังเงยี่บริคนจะหาลงนั่นเองอาลีคุขึ้นเสียเรื่องนั่นเออกายจะสิ่งจึงน่าบุกเที่ยวบุกสู้สักขับยารู้ไอ้ครูปสานนึงอิสิบังกูสตอมวัยปสานดิสมอังบุ้งใบนะฮะเสร็จหูเสร็จหูกันนั่นเองมาเนี่ยอะไรตันเพล่าใบกี่ทีนึงเออวันที่ไปส่งรถนะอีทุบงบีเพิ่มไปที่ข้ามันยิ่งมองนั่นเองวันเอาให้นาบีเพิ่มใส่ยิบเลยมาเสร็จงูสักกี่ทีปะขึ้นนั่งละเงือขึ้นนั่งละนั่งกูบลังเงืออาภากูเลี้ยงหัวกันอาเสร็จหันเสียงเลี้ยงหัวใครอาภากูเบอร์มาเนี่ยหนึ่งเลยมองเราไปนั่งกูสักกี่ทีใส่กล่องหายก็ได้เนื้อไอ้เหรออังกุ้งใบนะอังหายอยู่นั่นเลยอังกูหายไปดินุยารู้อังกูมาที่สิบังเมื่อสั่งยาลิกุบุตันจับหน้าใบอังหาในกระสมองกันไอ้เหรอหายก็มาว่าท้วงเหรออังหาในกระสมองหนึ่ง please เลี้ยไอ้เหรอยังมาในสินตะขลังใบไทยเหรอสินตะขลังนั่งกันนั่นหนึ่งงั้งคู่อังลาสีลาสีเนี่ยลิกุตันจับทักกันอันนี้ตั้งขังสบายบุญว่าใครอันนี้ไปยึดสินตะในกุตันบ่เนื้อเสียลิกุขึ้นเนื้อเสียอันเพื่อไก่จะสิ่งบุตรสังหันยาบุคือเชื่อเพื่อสุขภาพอะไรอาบุคุกายนี่สมองเลี้ยงหัวปลาเนื้อสบายควรได้รับกิจทานนิ่งดีครั้งนะฮะยาอังสบุตรอุ่นเงินขาไปหนึ่งคู่ใส่ถุงพี่เพื่อนไปที่ตามเอาขนาดนี้ปุ้งถึงไปนั่งกันหนึ่งคู่ที่เป็นยังไงแม่เนี่ยสิบสาสบุตรก็สตูมเอาไปหนึ่งเงินใส่ถุงสบายดีสบายทั่วทางเลยสิดีอังสิ่งจะขลังละล่าสิบละบุกไก่ลังกันอะไรล่าสิบละบุกไก่เนี่ยหักขากันกูเป็นพระมาเลยไก่คือสนในไก่บริบามันเลยไล่ไปหาไอ้ยุ้ยเจ็บปวดงั้นดิอังบุ้งเข้าไปในลาสิบลาบก็ไอ้เนี่ยหากันอะไรลาสิบลาบสักกันนานินึกว่าอีกตุ้มบาร์ดจะบุ้งชินตาขลังมือบีใครท้องบีปวดข้ามันนี่ปวดกูมองไปถึงอาจจะรับมือน้ำมาบ้างมือน้ำหันไปทางไหนใครอังกูบีปวดข้ามันนี่ปวดกูมองนู้นสั่นจังไงมันแค่บ้าเรื่องลิงลาบบีใครเนี่ยเสียมองกันอะไรนู่นวะเนี่ยดีทำเลยใจคลุ้มซะอังบุ้งมองผ่ากันซะนิ่งรู้หัดจึงเมาสับภาษาในหนงอ่ะวันนี้เปล่าหนึ่งเนี้ยพยังกุศิกาอุสบุตรข้ามันในเมาภาษาเนี่ยไปยังมันไอ้ยุ่ยแต่นี่เพื่อนนี่ข้ามันในเมาอ่ะเปล่าดีนางไอเด็ดเปล่าหรือสิบข้ามันในคนเนื้อเมาเนื้อเรื่องในหนงอ่ะมาเถอะนี่ยังเปล่าแท้คลองนี่ก็ทางไปทางกระเดื้ออังกฤษสินิวหนงไว้ทางเนื้อสิบสะทางกระเดื้อนี่ก็ทางกระเดื้ออังกฤษข้ามันในทางเนื้อสิบีไปท
ทำไมเป็นแบบใส่กล่องแสนที่ไหนปีเพื่อไปที่เมาแรงเลยนัวเหมือนก็ถูกว่างกับปีเพื่อไปที่ก็สตูเมาในนู่นนี่สเปิร์ตอ้นเดบังคาร์ไปอันนี้ปีพักก็บัสเบิร์ตก็เสือขังไปยังอ่ะปีเพื่อไอเซนี่แบบเมาซาเบอร์เหมือนว่าพิสทางนั่งกบลาเบอร์